부르시는 하나님 심장 가지고 하나님 예수 보내시고 우리를 부르시고 또 이 교회를 세우셨습니다. 여러분 그 목적을 향해서 우리 달려갈 수 있겠죠? 오늘 특별히 문전 선생님 생일이신데 몇 번째 생일인지는 비밀입니다. 자, 우리 선생님을 한번 바라보시고요. 우리 당신은 사랑받기에 태어난 사람. 자, 무슨 코드예요? 자, D코드로 우리 당신 선생님 바라보시면서 자, 다시 한번 드릴게요. 당신은 사랑받기에 선생님은 사랑받기 위해 태어난 당신의 삶 속에서 그 사랑 갖고 있죠. 그 사랑 갖고 선생님은요. 선생님은 사랑받기 위해
감사합니다. 그래요. 이제 우리 말씀 한번 잠깐 점검하는데 우리가 잘하는 말씀이에요. 그렇죠? 자, 보세요. 등불 아래 여러분 그거 못 봤을 거야. 텔레비전 봤을 거야. 등장불